안녕하세요. 저는 세진이입니다. 반갑습니다. 사실 제가 평소에 서울서울이라고 노래를 많이 불렀잖아요. 그래서 언니한테 며칠 전에 놀다가 속마음이 말했어요. 내 유튜브 수익 나오면 한 몇백에서 몇백만 원에서 몇천만 원 나오면 내가 서울에 가서 자취방 구해가지고 산다 했더니 언니는 서운하다는 눈빛을 나한테 보내고 있었어. 보내고 있었는데 갑자기 토토가 가운데 있다가 막 툭 튀어나오면서 뭐라고 했는지 아세요? 뭐라고 했는지 아세요? 쌉소리 하지 말라고, 헛소리 하지 말라고 했더니 언니가 빵 하고 터져가지고 웃었어.